นี่คือหินตัดบ้านม่วงคำ ตำบลนาตาลล่ะนี่ นี่เขาเจ้าว่าแหล่งหินตัดล่ะนี่ แล้วหินตัดโบราณล่ะนี่ นี่ หินตัดโบราณ มีแต่หินตัดได้ จักไผดอกตัดไว้ สร้างไว้ว่าหินตัดอันนี้ ตอนเช้ามื้อนี้ผู้ข้าเลยพามาเบิ่งหินตัด อยู่บ้านม่วงคำ ตำบลนาตาลนะ หลายได้ หินตัดอันนี้หลาย หลาย หลาย มีแต่หินตัดบ่นะ เป็นสี่เหลี่ยม สี่เหลี่ยมได้ หินตัดอันนี้ บ้านม่วงคำล่ะนี่ แถวๆ นี้มีแต่หินตัดได้ สิหลายหม่องนี้ หินตัดเป็นสี่เหลี่ยมแบบนี้ได้ ตัดไว้แบบนี้สี่เหลี่ยมได้ แบบตั้งไว้ก็มีได้ แบบนอนไว้ก็มีได้ นี่แหละหินตัดภูบ้านม่วงคำ ตำบลนาตาลละ ข้าพรคำพาชมพาเบิ่งหินตัดได้ มีแต่สมัยใดก็บ่จักได้หินตัดนี่ แต่ว่าเกิดมานี่เขาว่าหินตัด หินตัด เราว่าหินตัดนั่นนะ แล้วก็รุ่นเดียวกับอันพุ้นแล้ว บายเซมานาตาลพุ้นแล้ว นี่ ขึ้นว่าได้หินตัดนี่ สิมีสมัยพุ้นแล้ว สมัยบายเซมานาตาลเพิ่นขึ้นว่าได้ หินตัดโบราณ หินตัดหินนี่ จักเขาเจ้าเอาหยังตัดไว้ดอก มื้อนี้ผู้ข้าก็เลยเอาภาพหินตัด บ้านม่วงคำ ตำบลนาตาล เอามาเบิ่งเนาะ เรื่องหินตัดแหละนี่ หลายได้บริเวณนี้ หินตัดสิหลายนะ บ่น้อยนะ เหลียวทางใดก็มีแต่หินตัดแถวนี้ อันนี้ก็แม่นได้หินตัด พุ้นก็แม่นได้หินตัด เหลียวพุ้นก็แม่นหมด หินตัดหมดเลยพุ้น เพิ่นว่าแหล่งหินตัด บ้านม่วงคำล่ะนี่ ตำบลนาตาล เดี๋ยวผู้ข้าสิย่างไปเบิ่ง พาไปเบิ่งพุ้นเด้อ พุ้นก็แม่นได้หินตัด บ่น้อยหลายหลายนะ อันนี้ก็แม่นหินตัดนี่ ก้อนหนึ่ง นี่ก็หินตัดได้ งานตะพี่ก็แม่นได้หินตัด ลงพุ้นก็แห้งหลายเด้ บ่ใต้พุ้นก็ได้ อู้ แต่หินตัดนะ เขาเจ้าตัดไว้หลาย ว่าง่าย แถวๆ นี้สิหลาย สิหลาย นี่ก็แม่นหินตัดนี่ เขาเจ้าตัดเรียงรายไว้ ก้อนเฮียงเดียวได้นี่ หินตัด บ้านม่วงคำ ตำบลนาตาลละนี่ ตอนเช้ามื้อนี้ผู้ข้าพามาเบิ่งหินตัด หินโบราณละนี่ จักมีแต่สมัยใดได้ หินตัดนี่ก็ได้ พอเกิดมาก็ได้ยินแล้วว่าหินตัด หินตัด หินตัดบ้านม่วงคำ ตำบลนาตาลนะ นี่นะหินตัดละนี่ ให้ผู้จักกับผู้ข้าพาเบิ่งหินตัด บ้านม่วงคำ ตำบลนาตาล คักได้ หินตัดเพิ่นนี่ จักไผตัดไว้ดอก พุ้นก็มีห้องน้ำได้ เขาเจ้าเฮ็ดไว้ ไผมาเที่ยวมาชมหินตัดนี่ก็มีห้องน้ำได้ ห้องน้ำก็มีได้ เขาเจ้าเฮ็ดไว้ห้องน้ำ ห้องน้ำ นี่แหละหินตัด บ้านม่วงคำ ตำบลนาตาล มันมีหินตัด เป็นก้อนเป็นก้อน หินตัดโบราณนะนี่ หินตัดโบราณนะนี่ จักไผสร้างไว้เฮ็ดไว้ดอก แต่คิดว่าสิมีสมัยพุ้นแล้ว รุ่นเดียวกับบายเซมานาตาลพุ้นละ หินอันนี้เบิ่งแล้วได้ สิมีสมัยนั้นล่ะ